지웠다. 시간은 우리 편이 아니라 해도 이제와 왔던 길을 바꿀 수 있나. 천번이고 만번이고 내 맘을 물어보지만 당신 떠나서 나도 없다고 뜨거운 가슴이 말하네. 이도 저도 못하면서 사랑했었다. 앞이 캄캄 안 보이지만 당신과 나 약속이나 한들 돌아가는 길을 지웠다. 시간은 우리 편이 아니라 해도 이제와 가는 길을 멈출 수 있나. 천번이고 만번이고 내 맘을 물어보지만 당신 떠나서 나도 없다고 뜨거운 눈물이 말하네. 뜨거운 가슴이 말하네. 감사합니다. 인사드리겠습니다. 트롯 1급수 저는 가수 한강이라고 합니다. 만나서 반갑습니다. 야, 문경 사과축제 정말 많은 분들이 찾아주셨네요. 네, 저희 뒤쪽에 계신 분도 안녕하세요. 잘 보이나요? 잘 보여요? 아, 이거 전광판이 다 있구나. 얼굴 잘 나오나요? 네, 감사합니다. 첫 무대를 우리 영기 씨가 아주 뒤집어 놓고 가셨는데, 영기 씨랑 저랑 동갑내기 친구예요. 아, 모르셨나요? 예. 저랑 트롯 가수 중에 친구가 많이 없습니다. 영기 씨, 그리고 신성 씨, 우리 류지광 씨, 그리고 저 이렇게 동갑내기 친구거든요. 좀 동안인가요? 감사합니다. 영기 씨가 아까 무대 끝나고 이렇게 밖으로 나가시는데 약간 눈이 반쯤 약간 풀려가지고 이렇게 나가더라고요. 이렇게. 그만큼 무대를 열심히 하고 갔다는 증거가 아닌가 싶습니다. 자, 두 번째 곡은 이제 제 노래를 띄워드리려고 합니다. 제목이 띠아모라고 합니다. 제목이 뭐라고요? 네, 띠아모라는 곡입니다. 요거는 여러분들이 함께 좀 도와주셨으면 좋겠어요. 어떻게 하냐? 여러분들의 박자 감각을 한번 제가 같이 테스트해 보도록 하겠습니다. 자, 시범을 보여드릴게요. 1, 2, 3, 4, 한 리버! 이렇게 해주시면 됩니다. 아시겠나요? 자, 연습 한번 해볼게요. 하나, 둘, 셋, 넷! 네, 한 리버, 저의 별명입니다. 한 리버. 자, 다시 한번 해볼게요. 하나, 둘, 셋, 넷! 한 리버! 좋아요. 여러분들 역시 우리 여러분들이 박자 감각, 이 흥이 남다르신 것 같아요. 좋습니다. 그러면 박수와 함께 띠아모 가도록 하겠습니다. 마주친 그대를 볼 때면 어느새
마지야 띠아모 어느새 그대 곁으로 하나 둘 셋 넷 어제도 오늘도 마주칠 때에 그대의 향기가 내게 풍겨와 쌓이고 쌓여 미칠 것 같아 습관처럼 그대 곁으로 좋아 바보처럼 그대 눈빛 그리고 하얀 미소가 좋아 바보처럼 그대의 향기마저도 마주친 그대를 볼 때면 어느새 해가 다 사르르 하모를 맞이야 띠아모 어느새 그대 곁으로 한 번 더 마주친 그대를 볼 때면 어느새 해가 다 사르르 하모를 맞이야 띠아모 어느새 그대 곁으로 어느새 그대 곁으로 감사합니다. 제 노래 띠아모라는 곡이었습니다. 띠아모는 혹시 어떤 뜻인지 알고 계신 분 계시나요? 네. 사랑한다는 뜻이에요. 스페인어, 이태리어로 사랑한다는 뜻입니다. 띠아모. 여러분들 많이 들어주시면 감사드리겠고요. 정말 이 문경 사과 축제에 이렇게 저와 함께 즐기고 계신데 여러분들 즐거우세요? 네. 이 축제 하면은 또 사과 축제가 빠질 수 없잖아요. 문경의 사과 축제. 이 가몽 사과라고 합니다. 정말 이 시기가 가장 맛있는 시기라고 하거든요. 여러분들 꼭 이 문경 사과 오늘 한 보따리 다 챙겨서 집으로 돌아가셔서 맛있게 즐겨주시기 바라겠습니다. 갑자기 사과하니까 그런 노래가 떠오르네요. 사과 같은 내 얼굴 예쁘기도 하지요. 눈도 반짝 코도 반짝 입도 반짝 반짝 네. 네. 이렇게 문경 사과 축제에 사실 저희 팬클럽도 저기 계세요. 네. 새벽 4시부터 오셨다고요? 3시부터 오셨다고요? 고생하셨습니다. 너무나 고생하셨습니다. 눈이 퉁퉁 부으셨네. 자리 맡으시느라고. 네. 저의 든든한 날개가 되어주셔서 너무나 감사드리겠습니다. 여러분들 사과 먹고 건강해지시고요. 박수를 많이 치면은 또 건강해집니다. 맞죠? 우리 동원이 정동원이를 응원하신 분 박수! 좋죠. 우리 찬원이 이찬원을 사랑하시는 분들 박수! 우리 문경 사과를 사랑하시는 분들 박수! 네, 문경 사과가 1등이네요. 네, 문경 사과가 1등입니다. 자, 다음 곡 운명 같은 여인 여러분들과 함께 하도록 하겠습니다. 음악 주세요. 박수! 갈색 머리가 너무나 아름다웠던 그런 여인을 만난 건 행운이었어. 밤늦은 카페 달콤한 음악 속에서 사랑을 나눠 마셨다.
여러분들 박수와 함성을 들어볼까요? 하늘이 열었다 우리의 사랑이라면 질투 따위 나는 두렵지 않아. 때로는 서로의 양보가 배려와 눈에 사랑은 그때 완성되니까. 어느 날 돌아보면 우리들의 선택을 후회할 수는 없어. 사랑하고 미워하며 퍼가는 그정의 인생을 건다. 누굴 만나 사랑해도 지금처럼 행복할까. 운명 같은 여인 사랑을 그대 가슴에 사랑을 그대 가슴에. 아 감사합니다. 제가 이 갑자기 또 노래 끝나니까 햇볕이 엄청 쬐는데 사실 오늘 비가 온다고 했었어요. 여러분들 다 알고 계시나요? 비가 와서 다들 너무 걱정을 많이 하셨어요. 야 이거 사과축제 오늘부터 시작인데 비가 오면 큰일 나는데 어떡하지? 근데 저는 걱정을 하나도 안 했습니다. 왜냐면 제가 날씨 요정이거든요. 제가 행사장 가는 곳마다 비가 오다가 갑자기 그쳐버려요. 너무나 신기하게도 일단 박수 한번 나와줘야 됩니다. 보세요. 노래 끝나니까 햇볕이 쨍쨍하죠? 네, 너무나 좋습니다. 자 이제 계속해서 저와 함께 달려볼 텐데요. 다음 곡 신나게 여러분들의 멋진 인생을 응원한다는 뜻에서 멋진 인생 띄워드리도록 하겠습니다. 고맙습니다. 자, 요거 다 같이 한번 해볼게요. 아리아리아리 동동 쓰리쓰리쓰리 동동. 잘 나가고 못 나가고 누가 말했나. 서로 믿고 사랑하면 그것이 멋진 인생. 많고 많은 사람 중에 우리 만남은 하늘에서 매겨주신 천생연분일세. 고맙습니다.
앵콜입니까? 저 뒤에 가수분들 기다리시는데 한 곡 더 해도 되나요? 네, 감사합니다. 앵콜 안 나오면 어떡하나 조금 걱정도 했습니다. 예. 네, 우리 뒤에 가수분들 아마 열심히 지금 예쁘게 보이려고 옷도 예쁘게 입고 예쁘게 화장도 하고 있을 겁니다, 여러분들. 한번 다 같이 응원 한번 박수 한번 보내드릴까요? 좋습니다. 제가 이제 11월이 되면은 저의 신곡이 나옵니다. 네, 무려 7곡이나 발표를 하게 됐습니다. 네, 박수 한번 주세요. 예. 여러분들이 뭘 좋아하실지 몰라서 이것도 고르고 저것도 고르고 이 노래도 좋네, 저것도 좋네 해서 7곡이나 됐어요. 여러분들 11월에 돼서 한강이가 저기 신곡이 나온다는데 한번 들어봐야겠다. 한번 7곡 한번 들어보시고 그 중에 한 곡이라도 내 스타일인데 한 곡이 있을 거라고 저는 믿어 의심치 않습니다. 여러분들 꼭 들어봐 주시면서 응원 많이 부탁드리겠습니다. 아시겠나요? 고맙습니다. 자, 마지막으로 그러면 제가 메들리 띄워드리면서 한강이는 인사드리도록 하겠습니다. 여러분들 항상 건강하시고 행복하세요. 때 잘해 후회하지 말고, 있을 때 잘해 흔들리지 말고, 가까이 있을 때 붙잡지 그랬어. 있을 때 잘해 그러니까 잘해. 이번이 마지막 양손머리 위로 한번 해볼까요? 좌로 우로 좌로 우로. 넌 정말 좋은 친구야. 내가 지쳐 있을 때, 내가 울고 있을 때 위로가 되어준 친구. 오배야, 천년지기 나의 것이야. 다 같이 친구야. 우리 우정의 잔을 높이 들어 건배를 하여 같은 배를 함께 타고 떠나는 인생길. 외롭지 않아. 넌 정말 좋은 친구야. 넌 정말 멋진 친구야. 여러분들 마지막 곡입니다. 마지막 곡 저와 함께 즐겨주시기 바라겠습니다. 여러분 다 같이 박수와 박수!
살고 싶어. 봄이면 씨앗 뿌려 여름이면 꽃이 피네 가을이면 풍년해요 겨울이면 행복하네 멋쟁이 높은 늙은 시대지만 유행 따라 사는 법도 제멋이지만 밤빛불 초가집도 님과 함께면 나는 좋아 님과 함께면 님과 함께 같이 산다며 저 푸른 초원 위에 그림 같은 집을 짓고 사랑하는 우리 님과 100년 살고 싶어. 여러분들 한강이가 좋다면 전방에 소리 질러. 언쟁이 높은 늙은 시대지만 유행 따라 사는 법도 제멋이지만 밤빛불 초가집도 님과 함께면 나는 좋아 님과 함께면 님과 함께 같이 산다며 저 푸른 초원 위에 그림 같은 집을 짓고 사랑하는 우리 님과 100년 살고 싶어. 100년 살고 싶어. 100년 우리 문경 사과축제와 함께 살고 싶어. 고맙습니다. 네. 세상에